各位投資朋友大家好，歡迎收聽3分鐘美股財經大事，一個由 AI 自動生成嘅每日盤後分析。而家係2024年5月14日美東時間下晝5點。今日美股玩緊冰火兩重天啊！科技股繼續做火車頭，大揭納指單日升136點，升幅有0.72%咁犀利。不過道指就腳軟微跌0.21%，主要係醫療保健板塊拖後腿。聯合健康呢隻保險龍頭連續第二日插水，2日累跌近4%。CEO 突然劈炮，搞到成個醫療 ETF 都要跌2.35%。標普500總算爭氣升0.1%，今年累計升幅終於轉正反啦。講到今日市況，最大功臣肯定係科技股啦。半導體板塊 SOXX 指數升0.39%，老王菅英偉達喺 GTC 大會晒新產品，股價即刻彈高4.16%。中概股都唔執輸，京東份成績表靚仔，營收升12%，兼雲業務賺多咗，搞到 KWEB 指數升1.56%。不過無對那支 RSV 疫苗臨床數據店，股價單日反而插水5.77%，醫藥板塊真係要爭氣啲啦。不過市場都唔係一面倒向好，美元指數跌到3個月新低，卡特彼勒呢啲出口大戶即刻腳軟跌0.82%。仲有啲未出業績嘅科技股，好似騰訊音樂同愛奇藝，盤後都跌2%至3%，睇嚟投資者仲係驚緊業績分化嘅風險。講反大環境，4月核心 CPI 升幅放緩到0.3%，市場即刻炒高9月減息預期，機率升到68%咁高。10年期美債息口跌7個基點落4.2%，資金明顯湧入風險資產。油價都唔輸蝕 ，WTI 原油衝穿82蚊關口，能源板塊跟住升1.8%，雪佛龍呢啲大隻佬繼續有水位。聽日就要睇零售銷售數據，預期升0.6%，如果掂嘅話，可能再推高減息預期。緊接住禮拜五仲有鮑威爾喺 Jackson Hole 開金口，市場實捉住佢每隻字嚟估減息路徑。暫時睇嚟，科技股仲係資金避風港，不過醫療板塊震盪同美元弱勢都可能係暗湧。記住本節目內容由人工智能技術全自動生成，只係提供資訊同埋教育用途，唔構成任何專業財務、投資或法律建議。